เฮ็ดแนวกิน ถ่าไอ้สีดา สีดายังบ่ทันมาพี่น้อง สิบ่ได้กินก่อนซะบ่นี่ นานมาหลายก็หิว สิกินก่อนเด้อนี่เด้อ อันนี้น้ำจิ้มซีฟู้ด อันนี้น้ำจิ้มลูกชิ้นพี่น้อง มันบ่หมดเนาะ มันหลาย นี่น้ำจิ้มสามอย่าง ลูกชิ้น ซีฟู้ด น้ำถั่วพี่น้อง กินน้ำถั่วด้วยจ้ะ เฮ็ดถ่าไอ้สีดา ไอ้สีดานานมาพี่น้อง อันนี้เส้นลวกเส้น ไก่ไอ้สีดาลาวบ่กินเป็นโต ลาวบ่กินไก่เหนียว ก็เลยลวก อันนี้ลวกลาว นี่น้ำถั่ว กินก่อนไอ้สีดาพี่น้อง สีดาสิกินนำก้น งานเพิ่นยังบ่ทันได้แล้ว ให้เพิ่นเฮ็ดงานเพิ่นซะก่อน ข้อยหิวข้อยก็สันก่อนแหละเนาะพี่น้องเนาะ งานนี่บ่ได้กินข้าวนำกันดอกพี่น้อง บ่ค่อยได้กินข้าวนำกัน หน่อยนักหน่อยหนาสิได้กินข้าวร่วมกันพี่น้อง ไอ้สีดาลาวไปเฮ็ดงาน แล้วก็ไปกินที่ทำงาน ลูกชิ้นเอ็นพี่น้อง หมู่เพิ่นเฮ็ดมาฝาก มาใส่ก๋วยเตี๋ยว อมแพงพี่น้อง เนื้อไก่ เผ็ดพี่น้องเอ้ย กินบ่หมดก็สิส่งเป็นก๋วยเตี๋ยวแห้งไปเลยพี่น้อง สิปรุงเครื่องใส่เลย เพิ่มซีอิ๊ว เพิ่มซีอิ๊วขาว น้ำตาล พริกผง ถั่วป่นใส่ สิเป็นอันก๋วยเตี๋ยวแห้งไปเลย รอถามไอ้สีดาเพิ่นสิกินแบบใด กินแบบก๋วยเตี๋ยวแห้งหรือกินแบบห่อเมี่ยง บ่หมดดอกพี่น้อง เดี๋ยว ถ้าไอ้สีดามากินอีก สิกินต่อนำลาว คลิปนี้ไว้แค่นี้แล้วจ้า ไปกินหมากไม้ค่ะ พ้อกันคลิปหน้าจ้า Und lecker. Sehr lecker. Guck mal hier, trocken, mehr Suppe. Suppe? Das ist lecker. Fleisch. ไอ้สีดาว่าเฮ็ดพร้อมกันให้มันแล้วโลด ว่าซั่น ข้อยสิกินน้ำก่อน Da ist aber Zucker drauf. เดี๋ยวข้อยสิกินนั่นแห้งนำก้น ว่าซั่น จักฮู้เรื่องบ่ฮู้เรื่อง เว้าหยังก็อือไปโลด Hier ist ohne Zucker. Ja, ich habe ein bisschen Zucker. Nicht gut. Ja, ja. Lecker. Prost. Sepp, sepp. Noch gar nicht drin. Ja, wo ist meine? Ein Schluck. Stopp. So. Ich habe Schorle mit Wasser gemischt. Das ist Wasser, Wein. Lecker Hackbällchen. Suppe oder ohne? ไอ้สีดากินเทิงแห้งกินเทิงน้ำพี่น้อง บ่กินห่อเมี่ยงนำว่าซั่น